언니, 우리 이거 한 번씩 해서 이거 썬 사람 아닌 사람 이거 들고 가게 할까요? 어때요? 한 번씩 오케이? 오케이. 와, 너무 조심스럽다, 언니. 얘 간지러웠겠어요, 장작. 장작이 간지러웠겠어요. 자, 스승님, 청출 어랑을 보여드리죠. 자, 간지러웠지? 해줄게. 찍어. 그냥 톡! 그냥 톡! 아니야. 알았어, 언니. 언니, 이거 바람만 불어도 부러져요. 안 돼. 안 돼. 아유, 좀 티났죠? 좀 티났죠? 아유, 가야겠다. 버섯 개. 요것만 또 씻는 게 올게. 아니야. 이게 씻는 거 아닐 거야. 씻는 건가? 찾아볼게. 버섯 씻는 건가요? 씻는 거 아니야. 오케이, 그러면 오케이. 요리 많이 해봤어요? 그마. 네? 당연하지. 칼 진짜 잘 들어. 대박이야. 양파 씻는 거야? 또 찾아야 돼. 뭐요? 양파 씻는 건가요? 언니 장작 아직 멀었어요? 장 언니 불렀어요. 와. 오늘 안에 못 올 뻔했어. 왜? 마지막에 저거 들기 내기 했는데 이제 나 뭐 해야 돼? 언니? 여기 할 거 많아요. 언니? 할 게 많다고? 우리 이거 불 떼야 돼요. 아 불? 성현아 불 먼저 피우고 물을 받아야 돼. 아, 알겠습니다. 고마워. 내가 이거 물? 빨리 쏠게. 너네 여기다 이거 하는 거야? 언니 부실공사예요. 수정 근데 안 떨어질 것 같아요. 근데 좀 뭐 떨어지는 게 안 떨어지는 게 아니고 야, 이거 바람이 안 불이 바람이 공기가 원래 기본적으로 막아버리면 안 돼. 저 너무 힘들었어. 저거 다시 해야 돼. 근데 다시 해야 돼요? 저거 다시 해야 돼. 저렇게 할 수는 없지. 이걸 다시 해. 가스가 없어. 그렇게 쭈그리고 있으면 너 무릎 아프다. 고생 많았다 너도. 형이야 나 아무리 봐도 그걸 다시 살짝 해야 돼. 보수공사가 들어가야 될 것 보수공사 같아. 해야 돼. 아, 좀 벌어져야 돼요? 이렇게 지금 공기가 좀 통해야 불이. 오, 너무 바쁜데. 정연아 네, 화이팅. 성현아, 제가 할게요. 내가 돌릴 테니까 네가 불을 켜. 알았어요. 언니, 그거 할 테니까. 근데 중요한 건 이거 우리 이렇게 똑같이 만들어야 되거든요. 우리 할 수 있죠? 이거 할 수 있지. 난 뭐든 할 수 있군. 야 성현아, 그러면은 불을 어디다가 먼저 피우라는 거야? 이거는 샵으로 놓고 그 안에 신문지를 넣고 우리가 토치로 얘를 짝짝짝짝 먼저 해야죠. 넣어놔야지. 이거 옆에 거 좀 하고. 얘 어떻게 하는 거야? 샵? 샵으로 놔두라고 어디서 본 것 같아요. 그래. 보긴 봤어 또. 이렇게 자꾸 아니지. 내가 이거 불을 붙여야지. 이거 잡아. 제일 위험한 거 제가 다 들고 있잖아요. 잠깐만. 언니, 그냥 그렇게 토치 필요 없고 이렇게 해서 이렇게 하면 안 돼요? 그래. 이렇게 하면 절대 안 붙어요, 언니. 우리 식용유 같은 거 여기 살짝 뿌려야 되지 않나? 삼시세끼에서 본 것 같은데. 맞아. 내가 식용유 가져올게. 절대 이걸로 안 붙을 텐데. 야 붙었어? 아니요. 여기 언니 식용유를 신문지를 넣을 테니까 식용유를 좀 쭉쭉 뿌려주셔야 될 거예요. 야 나무에 붙었어. 언니 나무에 붙고 있어요. 잠깐. 그치. 조금씩 붙고 있어. 아이 안 찾아도 돼. 언니 약간 칼질에 지금 맛들이신 것 같은데. 칼이 진짜 잘 들어. 오르마. 네?
뭐 할까요? 이거를 잠깐만 헹궈가죠. 미안해 정말. 너무 눈매워. 운동하러 온 거 같아 지금. 눈매워. 얼마 기다려봐. 그거 다 해? 그만해도 될 것 같기도 하고. 언니 이제 막 써는데요. 너무 힘들어. 와 이게 진짜 얘는 되게 저기 아직도 하고 있다. 내가 너무 부실 공사를 했나 봐. 야씨 우리 밥 못 먹겠다. 모양을? 하고. 이 정도면 되지 않겠어? 될 것 같은데 언니? 언니 이제 어떻게 하는지 알았죠? 장작 튀김 하나 봐요. 유미 언니는. 언니 이렇게 하면 무조건 붙어요. 붙었어요 우리. 우리 붙었어요. 진짜? 붙었을 거예요. 거기다가 그 육수 넣었어? 이제 넣어요. 이제 넣어요. 이제 넣어? 응. 아까 물 넣을 때 그냥 넣고 끓였어야지 계속. 그래요? 그 여러 개 넣어. 네. 이거 다 넣어버리자. 야 근데 쟤 불이 너무 센데? 너무 세요? 많이 세. 아니 그럼 이걸로 빼면 되죠 장작을 좀 나무를. 빼봐. 유인아 보고 싶다. 아니야 유인이 이거 그렇게 잘하지 않아. 콘텐츠 공작소 즐겨봐 이채널.